요 밑으로 꽤 깊습니다. 네. 그래서 이게 일반적인 난로들은 여기까지 채우려면 장작이 꽤 들어가겠죠. 그래서 다른 난로들은 불쏘시개에다가 위에다 장작을 옮겼죠. 근데 그렇게 안 하고 깊으니까 채워요. 이렇게 여기다 불을 붙여야 되니까 이제 한사코 두콘 그야말로 장작이죠. 장작을 여기다 채우고 이제 쏘시개를 불부터 쏘시개 여기가 이제 토치 착화구니까요. 거기에 맞춰가지고 이제 쏘시개로 얹어요. 정량을 너무 많다. 이게 너무 많아도 좀 소시가 좀 안 좋을 수 있는데. 그리고 필요에 의해서 요 위에다가 또 얹을 수 있습니다. 장작을. 예? 그리고 이제 불을 한번 붙여볼게요. 불을 붙이는 조건은 뭐냐면은 보셔야 돼. 여기 2차 급기고 요 앞에가 에어 커튼이거든요. 여기로 이제 공기가 나와요. 예. 이게 슬릿이 있어요. 공기가 나와고 이거 두 개가 이렇게 올라와서 합쳐져서 내려가는 겁니다. 그러니까 이렇게 해서 내려가요. 그러면은 요 밑으로 공기층이 형성되죠. 예. 이렇게 되면서 1차 급기가 되는 거예요. 예. 이게 다른 난로는 설명을 드릴게. 여기다가 급기구를 만들어요. 예. 여기다가 이 공기를 들어서 위로 올라가죠. 예. 그런 급기구 우리는 밑으로 내려갑니다. 밑으로 내려가요. 그리고 이제 처음 요것만 열어놓고 요거는 닫아요. 처음에는 닫고 요것도 완전히 닫지 않고 요렇게만. 예. 고리를 채워서 잠그지 않고 약간 틈새가 있게. 왜 그러냐면은 이 상태에서는 이 연통이 기능을 제대로 못합니다. 그 이유가 뭐냐면은 연통의 그 안 온도하고 바깥하고 온도 차이에 의해서 이제 배기압이 형성되는 거거든요. 빨아내는 그래야 난로가 작동을 하는 거거든요. 이제 그런데 이건 차가운 상태니까 지금은 이제 조금이라도 온도를 예열 형식으로 해줘야 돼요. 예. 그래서 지금 이렇게 불을 붙여가지고 여기다 이렇게 놓으면 딱 맞게 되어 있어요. 이렇게 그냥 해놓으면 돼요. 그래서 그렇다고 이게 불이 막 붙었다고 금방 때리지 마시고 커피 한 잔 마실 정도 3분에서 5분 정도 여유를 두라는 거죠. 그 이유는 뭐냐면은 이 난로가 연기가 바로 밖으로 빠지는 게 아니고 연기가 이렇게 순환을 돼서 뒤로 갔다가 발생한 연기가 천장에서 바로 밑으로 떨어져요. 이렇게 순환을 하는 거예요. 연기가 계속 탈 수 있도록. 이렇게. 여기 성의가 꼈잖아요. 이 난로가 굉장히 차가운 상태고 이 상태에서 바로 해버리면 여기에 그을음이 붙을 수 있습니다. 그러면은 이 그을음 제거하기가 좀 이제 시간이 걸려요. 왜냐면 이 난로가 이제 따뜻해지고 뜨거워지니까 청소하기 힘들어지겠죠. 더 데운 거예요? 그러면은 이제 이 문을 닫아야 될 거 아니에요. 예. 지금 이쪽으로 지금 공기가 급기되고 있지 않습니까? 예. 왜냐면 이걸 닫았기 때문에. 이걸 아까 불 켤 때 열어버리면은 급기가 돼서 저기 안 빨리니까 이쪽으로 나올 가능성이 있어요. 이제 그렇기 때문에 이제 닫기 전에는 처음에 불을 필 때는 닫아두는 거고 예.
이제 여시면 돼. 두 개 다 동시에 열어야 되나요? 한쪽만 열면? 같은 비율로. 아, 예. 왜냐면은 이렇게 불이 이렇게 해서 양쪽에서 이제 부딪혀 가지고 내려오거든요. 근데 한쪽이 치우치면은 뭐냐면은 이 불이 센 쪽에 예. 이쪽을 많이 열으면 보통 이쪽에 그을음이 약간 나올 수 있어요. 그러니까 혹시나 한쪽에 그을음이 나오면은 반대쪽을 더 열어주세요. 같은 쪽이 아니고. 같은 비율로. 예. 근데 요즘 그렇게 많이는 안 나오더라. 이렇게 열고 문을 닫습니다. 이렇게. 아직까지 뭐 연기가 안 나죠. 예. 예. 이렇게 좀 이제 두시면은 얘가 이제 불이 붙으면서 이제 큰 나무에 불이 붙어야죠. 일종의 예열 과정이라고 보시면 돼. 근데 항상 그런 건 아니고, 예. 이제, 여기가 그래도 사람이 거주하는 공간이잖아요. 그리고 지금 처음 설치하니까 난로가 굉장히 차가운 상태인데, 아마 내일부터는 설령 난로가 꺼져 있더라도, 이런 과정을 사실 거의 안 거쳐도 될 겁니다. 바로 놓고. 네, 바로 놓고, 그냥, 이제 쓰여지기 시작하죠. 예. 이 불소리가 계속 이렇게 이 정도의 뭐 파릇파릇 하는 소리가 계속 들리는 건가요? 원래 참나무는 안 나요. 참나무 안 나요. 이게 지금 우리 빠레 아, 자작나무가 탈 때 탁탁탁 소리 나는 거 네. 자작자작 네. 예. 그래서 유럽에서는 자작나무를 주로 쓰거든요. 여기 자작나무 있죠 주변에. 네. 자작나무나 옛날에 사시나무. 사실. 아, 예, 그것도 자작나무에 이제 불이 또 올라옵니다. 알아서. 근데 지금 속도가 느린 것 같은데 사실은 이게 불이 붙으면은 아까 밑에 장작을 깔았잖아요. 네. 불이 밑으로 붙어요. 보통 예, 지금 여기 보세요. 이렇게 들여다 보시면은 그죠? 밑으로 내려가고 있죠. 불이. 네. 예, 예. 이게 생각을 해보세요. 모닥불을 놓고 뭐 위라든가 중간에 붙이면은 아니 중간에 이를테면 불을 지핀다고 치면은 위로 붙지 밑으로 안 붙을 거 아니에요. 위로 먼저 붙고 밑으로 내는데 지금은 이거는 에어커튼이 작동하면서 불을 아래로 밀어내는 거예요. 그렇기도 하고 그래서 가장 고온으로 타는 거는 제일 하단에 난로 하단 아래쪽에 예. 거기서 고온으로 타가지고 거기서는 이제 불이 내려가면 아까 장작을 쌓아놨던 게 잘 타가지고 공간이 생겨요. 예. 그러면은 여기를 나무를 잔뜩 쌓아놓잖아요. 그러면은 공간이 생긴 만큼 툭툭툭. 무너져 내려가는 네. 거예요? 예, 예. 그러니까 지금 위로는 안 달라붙어요, 잘. 만약에 이게 지금 확 해서 전체적으로 달라붙으면 속도는 빨라지지만 그 난로는 과열되는 난로지. 그죠? 그러니까 이게 이 사람이 거주하는 공간에서 쓸 수 있는 난로는 우선 안전해야 돼. 네. 첫 번째로. 첫 번째가. 네. 그리고 불이 엄청나게 세게 나오고 막 그러는 것보다는 저 좀 단위 시간당 그 열량이 좀 적더라도 꾸준하게 나와줘야지. 지속적으로. 예. 그래야 되지 막 옛날 우리 초등학교 그 조개탄처럼 그냥 막 엄청나게 하면은 그건 안 돼요. 사고 위험도 있고 그거는 난로가 아니거든요. 이렇게 타더라도 여기 쪽에서 열이 나는 거는요 한 20분 이상 걸려요. 아, 내화벽돌 때문에. 네, 내화물 때문에. 그러니까 내화물이 그러니까 좀 어렵게 말하면 콘덴싱 효과가 있어요. 여기는 막 그 불이 세졌다 막 약해졌다 하더라도 이렇게 여기를 통과하면서 맞은편에서는 일정하게 방열을 한다는 거죠.
이게 급하게 막 이렇게 열이 막 올랐다 내렸다 하는 게 아니고 이게 위에는 불이 지금 잘 안 보이는데 밑으로 계속 지금 밑에는 이제 활성화타는 그렇죠? 네. 네. 이렇게 돋으시면 돼요. 돋으시고 이제 여기는 이 오븐 온도계인데 네. 이 오븐 온도계가 이제 중요한 작용을 해요. 여기가 이제 여기 300도가 되면은 아까 얘기하는 화실 온도가 800도에 도달한다고 보는 거야. 그러니까 소나무 떼도 되니까 뭐 따도 네. 되니까 그때 그렇게 됐을 때 떼는 게 좋고 이걸 한번 떼고 난 다음에 재투입할 때. 예. 근데 전제는 뭐냐면 재투입은 이렇게 나무가 있을 때 막 하는 게 아니고 이게 아까 나무가 싸놔도 떨어진다잖아요. 그러면 처음에 나무를 할 때, 아, 내가 4시간 떼겠다? 6시간 떼겠다? 밤새 떼겠다. 그 양을 채워놓는 거야. 그거 떼고, 이제 다 타고 난 다음에, 이게 밑에 재가, 밑불이 꽤 오래 갈 거예요. 예. 그럼 밑불이 있을 때, 그때는 온도가 이게 별로 안 떨어져 있어요. 예. 그럼 아까 같은 과정을 안 거치고, 그냥 나무만 넣어도 되는데, 자꾸 이제, 이게 그 사이클이 있어요. 연소의 사이클이. 지금은 이제 1차 연소로만 되는 거고, 조금 아까 800도에 도달하면은, 이제 고온 가스화 연소가 되거든요. 예. 그러면 가스가 다 빠져나온다면은, 이 나무가 이렇게 수치되는 거야. 수치되는 걸 볼 수 있어. 그 수시 풋불이 붙어가지고, 그게 또 한참 또 가요. 그런 다음에 완전히 사그라드는 거지. 그런 과정을 거쳐요. 근데 자꾸 이제 새로운 걸 투입해버리면은 그 과정이 깨져버리는 거지. 한 사이클을 돌려야 된다. 예. 그러니까 나무를 한 번 놓고 다 탈 때까지 놔두는 게 맞다. 예. 그냥 이렇게 놔둬서 잘 핍니다. 지금 조금 날아가는 불빛이 보이잖아요. 네. 이제 여기 지금 사실은 완전한 2차 연소는 아니고 2차 연소는 아니고 이제 조금 준비하는 과정이고 이제 연기가 좀 타긴 타는 거야. 예, 조금 전까지는 굴뚝으로 연기가 좀 나왔을 거예요. 근데 지금 연기가 지금 좀 옅어지는 상황이에요. 지금까지는 나오고 있을 겁니다. 그럼 출퇴근할 때는 출근을 하거나 집을 비울 때는 불을 이제 뭐 다 태워도 상관없고 네. 불을 이제 줄여야죠. 줄이는데 그거 중요한 질문하셨어요. 일단은 불을 아까 300도 이상으로 올린 다음에 불을 줄이세요. 왜냐면은 이 상태에서 불을 줄여버리면은 불이 안 오른 상태에서 이건 아까 고온 연소가 안 되는 거지. 그러니까 근데 한번 달궈지면요 그게 잘 안 식고 불이 있는 동안에 계속 그 온도를 거의 유지해요. 그러니까 그때는 불을 줄여도 돼요. 지금은 아직 완전한 상태가 아니니까 더 두고 보자고요. 불을 줄인다는 게 양옆에 밑에 있는 거 2개를 잠근다는 얘기인가요? 네, 순번은 이거. 아, 예. 예. 그러니까 불이 벌써 이제 색깔이 틀려지죠. 연한 이제 오렌지 불빛이 나오죠. 어떻습니까? 열기는 아직 그건 지금부터 열기 나온다면 거짓말이고. 여기까지 나오는데. 불 켤 때부터 따뜻했어. 그거는 감성적인 그 불 켤 부분이고. 때부터 추워 오늘 추워. 네. 그게 난로가 주는 게 그런 게 있죠. 그러니까 이거 개발하시는데 몇 년 걸리셨어요? 아니요, 하룻밤에. 아 진짜요? 그게 나는 이렇게 그런 종교하고는 거리가 멀었다랄까? 그런데 자면서 꿈에서 막 이렇게 계시가 정말로 야 그거 왜 꺼냈어?
너 뭐 잘못한 거 있어? 어, 두고 가실 이거 거고요? 팔아야 되는 건데 이거. 두고 가실 거죠? 이 꺼냈으니 이제 뭐 하려는 거지. 이 손발이 진짜 안 맞네. 감사합니다. 아유, 계속 밖에 계시면 추운데. 큰 의미는 없어요. 근데 이거 드려봐야 청소할 때는 필요하겠다. 네. 청소할 때는 필요하고 혹시나 이제 나무가 이렇게 내려가는데 뭐 이렇게 쓰러져고 앞쪽으로 쓰러졌다. 네. 어. 그럴 때 이 문 열지 마시고 저기 문 꽂혀 있어. 그걸로 뒤로 밀어. 예, 가능하면 열지 말라는 얘기. 그 나무가 저기 유리에 닿으면 유리가 깨지나요? 뭐. 그러진 않아요. 아. 예, 그러진 않아요. 그래서 뭐 문제가 된 경우는 없고. 요 상태로 이렇게, 그러니까 지금 이제 문을 다 열어놨으니까 하는데 꾸준하게 나오는 겁니다. 그리고 난로가 작다고 하지만 작지 않은 게 뭐냐면 이 전체에서 열이 나고 바닥에도 열이 나요, 사실. 그래서 제가 여기다가 저 단열재를 넣어놨어요. 네. 왜 혹시 이거 이제 밑으로 달궈지는 그 정도로 이제 전체적으로 열이 나는 난로라. 슬림해서 좋은 것 같아요. 붕탁하지 않아서. 네. 근데 단면적으로 치면은 꽤 큰 난로라. 그러니까 왜 다른 난로들 보면 이거 발 만들고 네, 옛날 네. TV 모양 네, 보통 그건 그런 좀, 형태로 네, 만들잖아요. 그러니까 저는 이게 다 난로라고 보면 돼. 나중에 다 여기서 열이 나요. 그러니까 이게 표면이 200도까지 난다고 하셨잖아요. 네. 그러면 거기서 한 50cm 거리 정도에는 몇 도 정도로 보면 될까요? 아니 저희가 콘센트가 지금 있어가지고. 콘센트랑 여기 벽에 아무런 장치를 안 해놔서. 근데 이게- 그거는 네. 잘 모르겠어요. 왜냐하면 받아들인 이게 여기서 방열하는 건 나오는데 네. 여기서 받아서 축적되는 열이 얼마나 되나. 근데 이게 돌벽이네. 예, 콘크리트. 심해도, 네. 혹시 뭐가 온도가 올라가는 왜냐하면 저기는 콘센트에 아니- 띄워버리려고요. 아예 안 그랬을 될 거예요. 네. 왜냐하면 저기가 이제 이런 거는 추결이 되거든요. 네. 그래서 해서 추결이 되면서 열이 이제 분산돼요. 예? 그렇기 때문에 이제 한 군데 열이 집중이 안 된다는 거죠. 예. 그리고 많이 띄었어요. 어차피. 그래서. 근데 여기 좋은 거는 나중에 나무를 딱딱 이렇게 통나무 잘라가지고 예. 그냥 싸놓으시면 돼. 트레이를 하나 만드시던가. 해가지고 해놓으면은 그거 이뻐요. 나무 딱 잘라가지고 탁 싸우면 되게 어울리고. 이렇게 불이 나오는 거예요. 이게 더 세게 떼야 되겠다. 이게 왜냐면 이렇게 이 상황은 뭐냐면 아까 통나무예요. 예. 이게 아마 좀 나무가 잘게 쪼개졌으면 더 불이 빨리 피고 더 열량이 많이 날 거예요. 이거 왜냐면 그 나무 이게 요거 하나의 단면적하고 저 통나무의 단면적은 틀리죠. 근데 통나무 하나만큼을 이거를 이렇게 하려고 그러면은 이 단면적의 합이 엄청나게 나오죠. 네. 그러면 이게 반응 면적이야, 단면적이라는 거는. 그러면은 이게 빨리 반응을 하려고 그러죠. 네. 가스도 빨리 나오고. 한번 넣어볼게요. 근데 이거는 테스트를 하는 거지, 가능한 이 상황에서는 안 건드리는 게 좋아요. 네. 그래서 한번, 왜냐면은 지금은 연기나, 만약에 이거를, 왜냐면 저 연도의 단면적하고 요 단면적도 이게 훨씬 크잖아요. 예. 그럼 이게 열면은 여기로 들어가는 빨아내는 만큼 안 된단 말이에요. 네. 이게 남아서. 그래서 이거를 다시 문을 열려면 그래도 어떻게 해야 되냐면 이제 이걸 열기 위해서 다시 아까처럼 이렇게 해놓고 요걸 닫아요. 연기 나오는 거를 없애거나 최소화하기 위해서는 여기서 들어가는 동기라도
막아야 돼요. 그래서 지금 이렇게 공기가 들어가고 있죠. 슬슬 해가지고 연기 올라오잖아. 근데 빨리 그냥 넣고 말아요. 그냥 던져. 그리고 다시 할 때는 이거 다시 열어야죠. 이렇게 열고 이것도 이제 한 번 하니까 또 이제 불이 이제 금방 올라오는데요? 올라오죠. 올라오는 건. 그러니까 이거를 닫아서 이렇게 했을 때 연기가 안 나온다는 거지. 그리고 연기가 안 나오는 상태는 아까 그랬지. 다 밑불만 있을 때. 네. 예. 그때는 연기가 나올 일이 별로 없겠죠. 그죠? 금방 또 이렇게. 왜냐면 이게 저런 거는 금방 타는 거예요. 그래서 저거는 저렇게 되면 속성이 계속 타려고 그래요. 많은 양의 공기가 필요한데 여기로 들어가는 공기는 한정돼 있어. 네. 그러면은 이제 나중에 이게 여기서 그 좀 거기 고차원적으로 뭐 엔탈피, 엔트로피 그런 얘기 나오는데 이 저 안에서 타려는 성질이 있어가지고 공기를 일시에 확 빨아들였다가 또 폭하고 폭발적으로 또 뱉어요. 네. 그럼 여기서 이 구멍에서 칙칙폭폭 소리가 나. 연기가 좀 나와요. 그러니까 이렇게 갈 때는 아까 그런 현상이 나올 수도 있어요. 근데 그렇게 두지 말고 아예 이걸 닫아버리라고. 닫아서 여기로만 넣으면 되고. 자, 불이 틀려지죠. 네. 이제 몇 도예요? 이제 300도 가까이 되니까 불이 나오는 거예요. 그죠? 저기, 네. 근데 제가 이거 쉽게 설명을 못 해가지고, 아까 단면적이 어떻고, 에너지 총량 이런 게 어떻고, 근데 어려운 건 아니야, 사실. 고등학교 때 다 배운 거. 이거를 이렇게 여기 하나 막았잖아요. 네. 온도가 올라가는 상태에서 이쪽으로 긋게 되고 있단 말이에요. 네. 아까 300도에서 불을 줄일 수 있다고 했잖아요. 한번 닫아지는 마세요. 닫아라 보면 에어 커튼으로 이제 공기가 안 들어가니까 이쪽으로 지금 유리 깨끗한데 그림이 낄 수 있어요. 그래서 이게 이렇게 끝까지 돌렸다가 이제 저녁에 주무실 때 이상하게 주무실 때는 이렇게 한 바퀴 정도 예? 한 바퀴 정도 열어놓으면은 이제 300도에 도달했으니까 여기 안에 온도 자체는 그렇게 떨어지지 않으면서 계속 이제 일정한 속도로 타는 거예요. 그러면 남에 따라 틀린데 요거 한 3분의 2 정도를 여기서 여기 거의 요만큼을 아니 반만 봅시다. 반만 보면 그렇게 나무를 채웠을 때 6시간에서 8시간 정도 보거든요. 그러면 하루 저녁 주무시는데 그리고 이게 난로가 이게 뭐냐면 지금 열을 내기 더디잖아요. 대신에 반대로 식는데 시간이 걸려. 표면 온도 200도에서 100도로 떨어지는데 2시간 정도 걸린다고. 그러면 저녁에 한 10시 정도에 이제 불을 넣어놓고 이렇게 불을 줄이고 주무신단 말이에요. 그러면 최대 난방 시간이 8시간에서 10시간 정도 된다는 거지. 그 정도는 충분하죠. 네. 어떤 사람은 24시간 탄다 이런 거는 이 난로도 이렇게 타요. 불을 줄이면. 다시 이제 좀 하려고 하면 이제 이거부터 열어보고.
이게 주 굽기. 예. 예. 그러니까 이게 보조 굽기. 예. 불이 다시 싹 올라오잖아. 이렇게 컨트롤이 돼야 돼. 난로가. 그게 불이. 안 되면 밑에서 위로 올라가잖아요. 네. 와, 불이. 뭐 그냥 이게 좋다고 이래 하는데 이거는 멍텅구리, 멍터리. 이거는 이렇게 쓸 때면은 이 난로는 효용가치가 없는 거예요. 네. 이해하셨죠? 네. 그러니까 이거는 쓰지 마시라는 거. 지금 내가 넣은 나무도 거의 그냥 남아 있어요. 형태는. 네. 보이죠? 눈에. 네. 안 보이면은 뒤쪽 부분. 네. 야, 천장. 감성적이라서 보이시나 봐. 이게 안 보여. 왜냐면은 이 앞에 이건 앞에 이 문은 1차적으로 뒤에 2차적으로는 네. 1차적으로 막 이렇게 돼버리면 아까처럼 2차적으로 안 보여요. 그럼 그때는 내가 믿으세요. 2차적으로 되는 겁니다. 왜냐면 나는 보이니까. 근데 지금 이렇게 그러니까 이렇게 보여주는 난로를 만든다는 거지. 하실 수 있으시겠어요? 예. 제가 하는데 뭐 가스 연소가 안 된다고 또 크던 적던 되는 겁니다. 이렇게 저기도 은은하게 네. 벌써 온기가 있다고 하시니까 그럼 저는 할 말 없어요 이제. 연도는 청소를 얼마 만에 한 번씩 해줘야 되나요? 상황에 따라 틀리긴 하겠지만. 근데 연도가 좀 아까 벌써 복잡하게 구성이 됐잖아요. 예. 그렇긴 한데 한번 써보세요. 제가 볼 때는 이게 이런 식으로 때리면 큰 문제는 안 될 겁니다. 이게 이걸 이렇게 썼을 때 어떤 문제? 그래서. 분진이 부유하고 불완전 연수물까지 같이 올라가 버린단 말이지. 근데 그러니까 이 난로는 분진을 위해서 밑으로 눌러요. 예. 안 뜨게. 이게 아마 보시면 알 거예요. 뭐 청소할 때 보면 바닥에 있는 먼지는 웬만하면 이제 안 뜨는데 갑자기 확 불어내면 이게 막 온사방 날아다닌다고. 예. 그죠? 네. 그런 것 같이 그렇게 이 뭐랄까 분진을 그냥 여기 제스랍 쪽으로 유도를 해야지 연통으로 다 빨려 나가게 하면은 그거는 문제가 있다는 거지. 그 가다가 저런 굴곡진 부분에 쌓이고 또 찌꺼기 끼고 그러면 문제가 되는 건데 저기 이제 저거 이렇게 열 수 있어요. 예. 저 반대쪽에 열 수 있는데 저거 가지고 확인하는 건가요? 네, 확인하는데 방법론은 있을 겁니다. 제 생각에는 이게 그래도 45도라 괜찮은 게 뭐냐면 그 전공들이 가지고 있는 요비선이라는 게 있어요. 전기선 이렇게 예. 플렉시블한테 쑤셔놓을 때 그러면 밖에서 요비선으로 이렇게 쑤셔요. 예. 그래가지고 저기다가 비닐로 공을 만들어 예. 요비선 끝에다가 그거다 딱 고정해갖고 땡겨. 예? 서서 땡기라고요. 예. 그러면은 아마 저 안에 있는 거는 청소가 될 것 같아. 이해하셨죠? 네. 그렇게 청소하시면 되고 수직으로 올라가는 부분은 별로 쌓이진 않아요. 근데 이제 이게 이렇게 올라가면서 이게 공간이 여기 또 있거든요. 예. 그럼 그 여기서 만약에 분지 올라오면 이 공간이 많이 쌓입니다. 그래서 난로가 뭐가 좀 빌빌거린다. 그리고 뭐 좀 연기도 나는 것 같다. 그러면은 저기도 보지만은 우선은 요거를 끌어서 쑥 빼세요. 예. 그러면 여기가 빈 공간이 드러나요. 예. 거기에 이 오븐 상단에 예. 분진이 쌓여 있을 거예요. 그러면은 그거를 떼지 말고 요 앞에 이렇게 또
이 화실로 떨어지는 구멍이 있거든요. 예. 이걸 닫은 상태에서 썰어 넣어요. 예. 그래 버리고 불 떼 버리면 돼요. 저기 볼트가 온도가 올라가면 안 풀리는 거진 않나요? 뭐 조금 소착은 건데 네. 그 정도는 아니에요. 예. 또 주의. 애들이 이렇게 요거 바짝바짝 만든단 말이에요. 엄청 뜨거워요. 열이 집중되는 데거든. 네. 금방 튀어요. 그러니까 그런 거 주의시키시고. 이 상황에서 막 불을 막 세게 떼고 싶으면 조금 나무를 잠글 하셔도 되는데 그럴 필요 없고 요 정도면 적당한 것 같아요. 예. 지금 잘 나오고 있습니다. 또 문의하실 질문 한번 없어요? 없습니다. 예전 난로에 비해서는 어떻습니까? 쓰셨다고 하니까. 예전 난로는 그냥 난로였어요. 그냥 날려요. 이거는 그냥 난로가 아닌가요? 예전 거는 그냥 주물로 이렇게 만들어가지고 네모난 그냥 그런 날려서. 네. 기능이 있어야죠. 저기 또 내야벽도 넣었고 네. 그래가지고 그냥 주물. 네. 제가 난로가 네. 그 이전 난로들은 굉장히 복잡했었어요. 쓸데없이 기능이 많이. 그러니까 솔직히 말하면 이 난로는 다운그레이드를 많이 시킨 거예요. 심플한 게 이게 제가 재미를 보려고 그러면은 막 많이 넣겠지만은 사람이 쓰는 이 정도면 재미도 있잖아요. 그죠? 심플 이즈 베스트. 예, 예. 그거 되게 좋아하는 말이거든요, 제가. 잘하셨어요. 심플해요. 그러니까 이런 것도 뭐 디자인을 뭐 엄청나게 한 게 아니고 이 공학도 공돌이 머리에서 나오는 황금률이에요, 사실은. 이게 황금률이 맞으니까 이제 미학에서만 그게 쓰는 게 아니거든. 엔지니어링에서도 굉장히 중요시하거든요. 예. 그 비율이 맞으면 모든 게 괜찮은 것 같아요. 이거 밀폐할 때 지금 가스켓이 지금 돼 있는데 네. 그거는 뭐 언제마다 갈아야 되는 거예요? 무경환입니다. 요 안에 가스켓은 이제 열이 받으면 딱딱하게 굳어요. 예. 근데 그 자리를 잡겠지. 예. 설령 약간의 틈이 발생한다 해도 그리 공기가 나오면 안 돼. 들어가야지. 예. 연소를 돕는 거지 이게 나오면 안 돼. 그렇다고 여기 꽉 막는다고 안 새나? 아니. 새는 이유는 한 가지. 연도가 막혔을 때. 그거밖에 없어요. 그러니까 나중에 이거 지금 뻑뻑해요. 근데 나중에 좀 헐렁해질 거예요. 근데 그냥 쓰시면 되고 이제 정 뭐 좀 그렇다 그러면 그 교체하셔도 됩니다. 뭐 저한테 연락 주시면은 제가 아주 비싸게 그냥 모시겠습니다. 괜찮죠? 네. 좋네요. 아까 같이 잔가지를 막 넣어가지고 막 불이 엄청 날 때는 날라고 그런 상태다. 그럴 때는 이걸 닫아버리세요. 근데 지금 상태, 그러니까 이걸로 조절이 가능해. 네. 이제 조금 선풍기를 안 띄웠구나. 가스가 나무가 이제 빠져나니까 좀 불이 좀 단순해지긴 있거든요. 아직은 좀 이제 더 나와요. 그러니까 툭 떨어진 소리가 안 났잖아. 예, 맞아요. 아니 아까 한번 떨어졌어요. 한 번 떨어졌어요? 한 번 떨어지면 이제 또 거기서 또 이제 또 아까 불 쑤신 것 같이 그런 효과가 나오는 거예요. 와서 한번 내일쯤 닭 사다 구워 드셔보세요. 네. 그거 사 먹는 거 안 먹게 돼. 정말. 예. 예, 우리 옛날에 뭐지? KFC 네. 처음에 우리 들어왔을 때
그거 먹을 때 환상적이었잖아. 그 맛이 나니까. 비어 치킨을 다시 한번 해야 되겠네. 불이 틀리죠, 그죠? 자, 저는 아, 또 가야죠. 또 이제 올라가셔야 가야 돼요. 가야 돼. 알았어.